హాయ్ ఫ్రెండ్స్, నా పేరు రంగస్వామి. మీరు చూస్తున్న సాయేశ్వర టెక్నికల్ యూట్యూబ్ ఛానల్. ఈరోజు టాపిక్ వచ్చేసి సామ్సంగ్ సర్వీస్ రిమోట్. సామ్సంగ్ కలర్ టీవీ నాకు, అలాగే ఎల్సిడి, అలాగే ఎల్ఈడి టీవీలకు మనం ఈ రిమోట్తో సర్వీస్ మోడ్ ఏ విధంగా ఓపెన్ చేసుకోవచ్చు ఈరోజు చూద్దాం ఫ్రెండ్స్. ముందుగా ఈ రిమోట్లో ఇన్ఫో బటన్ ప్రెస్ చేయాలి ఫ్రెండ్స్. తర్వాత ఫ్యాక్టరీ మెనూ ముందుగా వచ్చేసి ఇన్ఫో బటన్ ఫ్యాక్టరీ, ఇన్ఫో ఫ్యాక్టరీ ఓపెన్ అయ్యే ఫ్రెండ్స్. ఈ విధంగా ఓపెన్ అయ్యే దాంట్లో మీకు కావాల్సిన ఆప్షన్ ఆర్జీబీకి సంబంధించి అయితే ఈ మెనూలో ఉంటుంది. అడ్జస్ట్ వన్లో మీకు కలర్ డిఫరెన్స్గా ఉంటే దీంట్లో ఎక్కువ తక్కువ చేసుకొని అడ్జస్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. మీరు రిటర్న్ రావాలనుకుంటే ఫ్రెండ్స్, ఇక్కడ మొదటి మెనూలో ఫ్యాక్టరీ మెనూ మొదటి మెనూలోకి రావాలంటే మాత్రం మెనూ అవుతుంది ఫ్రెండ్స్. మెనూ అవుతుంది అలాగే మొదటి మెనూలోకి వెళ్తుంది ఫ్రెండ్స్. అలాగే ఇలా ఏది కావాలో అక్కడ అడ్జస్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. మెనూ వచ్చితే రిటర్న్ వస్తుంది. ఇక్కడ మనకు ఎక్కువగా ఉపయోగపడేది మెనూ. ఈ మెనూ రిఫ్లెక్షన్, ఇందులో వి యాంప్ అంటే హైట్ ఎక్కువ తక్కువ చేసుకోవచ్చు ఫ్రెండ్స్. వి షిఫ్ట్ అంటే సైడ్కి ఎక్కువ తక్కువ ఉంటే చూసుకోవచ్చు. హెచ్డబ్ల్యూ ఉడుతూ ఎక్కువ తక్కువ చేసుకోవచ్చు. ఇలాగా ఈ రిమోట్తో మనం ఉడుతూ కానీ సరస్ రిమోట్లో ఏదైనా అడ్జస్ట్ చేసుకోవాలనుకుంటే చేసుకోవచ్చు ఫ్రెండ్స్. రిటర్న్ రావాలనుకుంటే నేను వచ్చి రిటర్న్ వస్తుంది ఫ్రెండ్స్. అడ్జస్ట్ రిటర్న్ మెనూ ఇలాగే ఈ రిమోట్తో ఓపెన్ చేయాలనుకుంటే ఇన్ఫో కొట్టిన 1-2 సెకండ్లలోనే ఫ్యాక్టరీ బటన్ వదల ఫ్రెండ్స్. అప్పుడైతేనే ఫ్యాక్టరీ మెనూ ఓపెన్ అవుతుంది ఫ్రెండ్స్. మళ్ళీ సారి చూపిస్తాను ఫ్రెండ్స్. ఇలా ఉండేది ఫ్రెండ్స్. ఇప్పుడు చూడండి అంటే ఇలా మళ్ళీ చూసా ఫ్రెండ్స్. ఇన్ఫో ఫ్యాక్టరీ ఇలా మళ్ళీ సరి చూసా ఫ్రెండ్స్. ఇన్ఫో ఇలా ఇన్ఫో ప్రశ్న 1-2 సెకండ్ల లోపల ఫ్యాక్టరీ మెనూ ఓపెన్ చేయాలి ఫ్రెండ్స్. ఈ విధంగా మనం సర్వీస్ మెనూ ఓపెన్ చేసుకోవచ్చు ఫ్రెండ్స్. చాలా ఈజీగా ఉంది ఫ్రెండ్స్. మీకు కూడా కావాలనుకుంటే ఫ్రెండ్స్, ఇది నాకు తెలిసి ఇక్కడ మన ఇండియాలో అయితే అవైలబుల్ ఉందని తెలియదు ఫ్రెండ్స్. నేనైతే AliExpressలో $270 పెట్టి కొన్నా ఫ్రెండ్స్. మరి అక్కడ ఆ విధంగా ట్రై చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్. అప్లికేషన్ అనే ఆప్షన్లోకి వెళ్ళి మీరు విడుతు చూడండి ఫ్రెండ్స్. విడితే ఏ విధంగా తగ్గుతుందో చూడండి. ఇక్కడ కింద మొత్తం తగ్గిలేదు ఫ్రెండ్స్. ఈ విధంగా పెడుతూ అడ్జస్ట్ చేసుకోవచ్చు ఫ్రెండ్స్.